ทางสถานการณ์น้ำโขงที่บึงกาฬลดลงต่อเนื่อง ขณะที่ทางชลประทานเพิ่นก็เร่งระบายน้ำจากอ่างเก็บน้ำ และก็ระบบชลประทานลงสู่แม่น้ำโขง เพื่อเตรียมรองรับฝนระลอกใหม่ที่คาดว่าสิตกหนักถึงหนักมากในช่วงวันที่ 18 ฮอด 21 สิงหาคมนี้ค่ะ เมื่อวานนี้ 17 สิงหาคม 2569 เวลา 6 โมงเช้า สถานการณ์ระดับน้ำในแม่น้ำโขงที่ไหลผ่านจังหวัดบึงกาฬ พบว่าระดับน้ำลดลงต่อเนื่องค่ะ โดยจุดที่วัดระดับน้ำได้อยู่ที่บ้านพันลำ ตำบลวิสิต อำเภอเมืองบึงกาฬ วัดได้ 11.38 เมตร ลดลงจากเมื่อก่อน 20 เซนติเมตร แล้วก็กลับเข้าสู่เกณฑ์ปกติ หรือว่าระดับสีเขียวแล้ว ส่วนพื้นที่ 4 อำเภอริมแม่น้ำโขง ก็คืออำเภอปากคาด อำเภอเมืองบึงกาฬ อำเภอบุ่งคล้า และอำเภอบึงโขงหลง ซึ่งก่อนหน้านี้ค่ะ ได้รับผลกระทบจากน้ำโขงล้นตลิ่ง ไหลเข้าท่วมพื้นที่การเกษตร ล่าสุดหลายจุดระดับน้ำก็เริ่มลดลงตามแม่น้ำโขงแล้วนะคะ เหลือเพียงพื้นที่ลุ่มต่ำบางหม่องที่ยังมีน้ำท่วมขังอยู่ค่ะ ส่วนทางด้านโครงการชลประทานบึงกาฬค่ะ เพิ่นบอกว่าตลอดทั้งสัปดาห์ที่ผ่านมา มีฝนตกสะสมในพื้นที่มากนะคะ มีสะสมหลายนะคะ โดยสถานีวัดน้ำฝนของโครงการ วัดได้สูงสุดอยู่ที่ 353 มิลลิเมตร บริเวณประตูระบายน้ำห้วยบังบาดที่อำเภอเมืองนะคะ ขณะที่สถาบันสารสนเทศทรัพยากรน้ำ วัดปริมาณฝนสะสมสูงสุดที่ 390.7 มิลลิเมตร ในพื้นที่เทศบาลตำบลบึงโขงหลงที่อำเภอบึงโขงหลง ปริมาณฝนที่ตกอย่างต่อเนื่องนะคะ เฮ็ดให้มีน้ำไหลเข้าอ่างเก็บน้ำจำนวนมาก ชลประทานจึงได้มีการเร่งบริหารจัดการน้ำ เปิดทางระบายน้ำลงสู่แม่น้ำโขง เพื่อลดปริมาณน้ำสะสม และก็ลดผลกระทบต่อพื้นที่การเกษตรค่ะ ค่ะ โดยประตูระบายน้ำห้วยคาด อำเภอปากคาด เปิดประตูห้าบานค่ะ ยกบานพ่นน้ำ ขณะที่ประตูระบายน้ำห้วยบังบาด ตำบลชัยพร อำเภอเมืองบึงกาฬ เปิดประตูสี่บาน ยกพ่นน้ำคือกัน ส่วนประตูระบายน้ำห้วยกำแพง เพิ่นปิดประตูทั้งหกบาน และกะสูบน้ำออกผ่านอาคารควบคุม เพื่อระบายลงสู่แม่น้ำโขง สำหรับสถานการณ์น้ำในอ่างเก็บน้ำของจังหวัดบึงกาฬ กะพ้อว่าอ่างเก็บน้ำขนาดกลางสองหม่อง มีปริมาณน้ำคิดเป็นร้อยละ 105.33 ของความจุค่ะ ส่วนอ่างเก็บน้ำขนาดเล็กในความดูแลของกรมชลประทานแปดหม่อง มีน้ำร้อยละ 104.49 และก็อ่างเก็บน้ำขนาดเล็กที่อยู่ในความดูแลขององค์กรปกครองส่วนท้องถิ่น 44 หม่อง มีน้ำร้อยละ 102.22 ส่งผลให้ภาพรวมค่ะ อ่างเก็บน้ำทั้ง 54 หม่อง มีปริมาณน้ำคิดเป็นร้อยละ 103.56 ของความจุนั่นเอง ซึ่งจังหวัดบึงกาฬค่ะ เพิ่นก็เตรียมความพร้อมเรื่องของการบริหารจัดการน้ำอย่างต่อเนื่อง เพื่อเร่งระบายน้ำที่สะสมลงสู่แม่น้ำโขง และก็เตรียมพื้นที่รองรับน้ำระลอกใหม่ พร้อมกันนี้ขอให้ประชาชนในพื้นที่เสี่ยงได้เฝ้าติดตามสถานการณ์อย่างใกล้ชิด และก็ให้ระแวดระวังอันตรายจากฝนที่ตกหนัก ฝนตกสะสม น้ำท่วมฉับพลัน หรือว่าน้ำป่าไหลหลากนำนะคะ โดยเฉพาะพื้นที่ลาดเชิงเขา พื้นที่ที่ใกล้กับทางน้ำไหลผ่าน พื้นที่ลุ่มต่ำ รวมถึงให้หลีกเลี่ยงเส้นทางที่มีน้ำท่วมขังซ้ำซาก เพื่อความปลอดภัยนั่นเองค่ะ